މީލާދީ އާ އަހަރު ފެށުމުގެ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޮނުއްވި ތަހުނިޔާގެ ޚިޠާބު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ފެށުނު މީލާދީ އާ އަހަރުގެ ތަހުނިޔާޔާ މުބާރަކުބާދު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު އަރިސްކުރަމެ. ކޮންމެ އާ އަހަރެއްގެ ފެށުމަކީ ފަރުދީ ގޮތުންނާ އިޖުތިމާޢީ ގޮތުން ވެސް ތިމާ އުފަންވި ޤައުމަށްޓަކާ ކޮށްދެވޭނީ ކޮން ޚިދުމަތެއްކަން ވިސްނާ، އެންމެންގެ ލާބަޔާ މަންފާޔަށްޓަކާ މަސައްކަތްކުރުމަށް ޢަޒުމް އާކުރުމުގެ ވަގުތެކޭ. މިއީ ތާރީޚީ ގޮތުން ވަރަށް މުހިއްމު މުނާސަބާއެއް ދިވެހިންނާ ބައްދަލުކުރާނޭ އަހަރެކޭ. އެއީ ރާއްޖެ އިސްލާމްވިތާ ހިޖުރީ ގޮތުން 900 އަހަރު ފުރުމެއް. މިއީ މި ޖީލުގަ ދިވެހިންނާ ބައްދަލުވާނޭ އެންމެ ހައިބަތުހުރި އެއް ތާރީޚެއް. މާތް ﷲ ގެ ވާގިފުޅާއެކު މިއަހަރު ވާނީ ދިވެހި ރައްޔިތުން އެދޭ އަމާޒަށް ޤައުމު ގެންގޮސްދިނުމުގަ އިތުރު ކުރިއެރުމާ ކާމިޔާބީ ޙާޞިލް ކުރާނޭ އަހަރަކަށޭ. ދިވެހީންގެ އެންމެ އެވޭލާ ތާރީޚުއްސުރެ މިއަދާ ހަމަޔަށް ފެންނާން އޮތް އެއް ހަގީގަތަކީ، އެއް އަހަރަށްވުރެ ގިނަ ކުރިއެރުން އަނެއް އަހަރު ޙާޞިލް ކުރެވޭތޯ ކާބަފައި ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަމުން ދިޔަ ކަމެއް. ޤައުމުގެ ތަމައްދުނާ ތަރައްޤީއަށްޓަކާ އަޅާ ކޮންމެ ބިންގަލެއްގެ މަތީ ކުރާ ބިނާތައް ފުރިހަމަކޮށް ވަރުގަދަ ކުރެވޭތޯ ކޮންމެ އަހަރަކުމެ ދިވެހިން ހިންމަތް ކުރަމުން ދިޔަ ކަމެއް. އިރާދަކުރެއްވިޔާ، ދިވެހި ލޮބުވެތި ރައްޔިތުން އަބަދުމެ ދެމި ތިބޭނީ މި ރޫޙާ މި ވިސްނުމުގައި. ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ، ޤައުމު ބިނާކުރަން މަސައްކަތްކުރާ ފަދައިން، ވަފާތެރި، ޤާބިލް ދިވެހި ދަރިންތަކެއް ވެސް ބިނާކޮށްދިނުމެއް. ތަރައްޤީވެފައިވާ ޤައުމުތަކުގެ ސަފަށް ނުކުމެ ހިންދެމިލުމަށްޓަކާ ކަނޑައަޅާފައިވާ އަމާޒަށް ދަތުރުކުރުމުގަ އިތުރު ކާމިޔާބުތައް ހޯދުމެއް. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ޤައުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އަހަރަކަށްވުރެ އަހަރެއް ވިޔަވަތިކަމާ، އުފާވެރިކަމާ، ރޯޝަންކަމުގަ ދިވެހިރާއްޖެ ދަމަހައްޓަވާށި. އާމީން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާ.